नमस्कार बंधु बान्धवी सकल प्रथमे मय अखोमिया राखीफल चेनेलत आपुनाक स्वागतम जनालु डेली राखीफलर बाबे ए चेनेलटुक सबस्क्राइब करक आजि मय ए भिडिओटुत कुम मिथुन राखीर किसु विशेषत्व मिथुन राखीर किसु गोपन क्षमता मिथुन राखीर व्यक्तिर मन सदाय खोला थाके एउलुके मन खुली कथा पाति भाल पाय एउलुके जिकुनु कथा घुराय पकाय नकय आरो बेलेगे कलेओ पसंद नकरे मिथुन राशि व्यक्ति सकले निजर पढ़ा शुना सम्पूर्ण नकरिलो एउलुके निजर परिश्रमेरे आरो चतुरतारे बहुत सोनकाले जीवनत सफलता लाभ करा देखा जाय एउलुक बहुत बुद्धिमान आरो परिश्रमी हुआ देखा जाय किबा काम करिले मन लगाय कामटो शेष करिबो एउलुकर समाज परियालत विशेष स्थान थाके मिथुन राशि लोके आन कोनोबा व्यक्तिक सहाय करिबलै गई निजे विपदत पड़ा देखा गैछे तेउलुके अलप एलेहुआ प्रकृतिर हय एलेहुआ स्वभावर बाबे जीवनत अहा डांगर सफलता हेरुवाबो लगा हय मिथुन राशिर एउलुक भ्रमण आदि करि बहुत बेसि ভাল পায় ভ্রমণৰ কাৰণে কেতিয়াবা কৰ্ম ক্ষতি হয় আৰু তার লগে লগে অর্থ ব্যয় হোৱা দেখা যায় মিথুন রাখি ব্যক্তি সকল প্রতিভাশালী তথা দূরদর্শী প্রকৃতির হোৱা দেখা যায় প্রতিভাশালীর লগতে এওলোক উদার প্রকৃতিরও হয় এওলোক সৰু সৰা কথাত গা পাতি নলয় মিথুন রাখি ব্যক্তি সকল যেটো এবার করিম বুলি ভাবে সেইটো কৰিহে এৰে এওলোক অলপ জেদি স্বভাৱৰো হয় মিথুন রাশি ব্যক্তি সকলে জীবনটো হাঁহি ফূর্তিরে কটাব বিচাৰে কিবা এটা কামত বা কোনো এটা কথাত যেতিয়া সিদ্ধান্ত লবলগীয়া হয় এওলোকে ভাবি চিন্তি লোৱা দেখা যায় এওলোক সদায় জীৱনত আগুৱাই যোৱাটো বিচাৰে মিথুন রাশি ব্যক্তি সকল ডাঙৰ ব্যৱসায়ী হোৱা দেখা যায় এওলোক বহুত আকর্ষণীয় হয় আৰু মানুহে এওলোকৰ ওপৰত আকৰ্ষিত হোৱা দেখা যায় মিথুন ৰাখি ব্যক্তিসকলে ভৱিষ্যতটো চিন্তা নকৰি বৰ্তমানৰ চিন্তাহে কৰিব দেখা যায় এতিয়া মিথুন ৰাখিৰ প্ৰেম এওলোকে এনে এক লগৰীয়া বিচাৰে যিয়ে তাৰ মনৰ কথা বুজি পায় আৰু মিথুন ৰাখিসকলে কাকো ভাল পালে অন্তৰৰ পৰা ভাল পায় বা হৃদয়ৰ পৰা ভাল পোৱা দেখা যায়